কদমে নেকি আমার লেখা অইতো, অখন নেকি মিলতো না, ই নেকি তুই দিবি নি? আমি আমার বউরে লইয়া আটি আটি পা পা করি বারইছি ইউনিয়নো যাইতাম করি। বেটা দেখছে দূর থাকি আমার বউরে। দেখিয়া খবিছর এখান কমবখতর এখান বিজাঙ্গার ফুয়া গালাগালি লাগাইছে। আমি গিয়া বেটারে উঠিয়া কইলাম, "বাবা, আমি কলমদরর ফুয়ার সামনে আমার বউরে দেখিয়া তুমি গালাগালি কেনে করলা?" বেটা উঠিয়া কয়, "যাইতাম যাও নমাজো, তোর বউরে দেখিয়া আমার অজু গেছে গি।" গেছে গি? আর রইছে না, গেছে গি। ওই বারইয়া গেছি, মনাইর বউর বায় চাইয়া আস্তা অজু গেছে গি। একজন মুসল্লি, মুসল্লি রাস্তা বায় আটিয়া যাইরা, বেপর্দা নারী, মন্তাজ আলীর চকুর সামনে অজু নাই, গেছে গি। তাইর ইশারা বারে, তাই আমারে কয়, "তুমি বারে বও।" বাদে আমি যাই, তারা মুচকি মুচকি আসে। আমারে চাও খাওয়ায় না, আবার উঠিয়া চেয়ারম্যান উঠিয়া, "তোর সমস্যা কিতা বেটা? তুই ডেইলি ডেইলি আস কেনে?" আমি একজন মুসল্লি। তুমি কিতা করবায়? আমি অফিস তুমি কিতা করবায় মিয়া? তুমি কিতা করবায়? কিতা করবায়? চিনস তুই? আইয়ো, ইয়ালে তো কিতা শুরু করছো? তুমি তোমার বাপর করো। ইয়া আল্লাহ। তুমি তোমার বাপর করো। হর, হর। আমার গুষ্টি গালা লইয়া আইয়া। তোমার বাপরে লইয়া। আমার গুষ্টি গালা লইয়া। তোমার বাপরে লইয়া। এই চালা। কিতা? আস্তা পথ কিতা আমরা যাত্রী ধরিয়া যাইতাম নি? ধরলে কিতা অইবো? ওকে ধরো। কাম তো কররায় না। সারাদিন ঘুররায় করে করে। মাইনষে কিতা কইবো? ওরা মাইনষে নানান কাম আছে। মাইনষে কিতা কইবো? আরে বাবা! আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আস্তাগফিরুল্লাহ কেনে কইলে? অজু গেছে গি। কিতার অজু গেছে গি? 100 দিন ধরে না করছি আমি জোহরর অক্ত অজু করিয়া মসজিদর উদ্দেশ্যে বারই, তুই তোর বউরে লইয়া ইউনিয়নো যাইতে না। ওই যে আমার অজু গেল, যাই, ইয়া আল্লাহ, আস্তাগফিরুল্লাহ। তুমি মসজিদে গিয়া অজু করবা, সমস্যা কিতা? কিতার লাগি কুনু কারণে অজু যাইতে? তোমার নিয়ত ঠিক নাই মিয়া, বুঝছো নি? আল্লায় চউখ দিছইন, চউখ হেফাজতে রাখতায়, চউখর নিশানা নিচেদি রাখতায়, নিচেদি রাখিয়া তুমি আটি আটি যাইতায়। তুমি মাইনষর বেটিন্তর মুখে চাও কেনে আর অজু খুয়াও কেনে, হে? অজু যাওয়াও কেনে? এ আফজল, এই এক কাম কর, যেহেতু চাচায় কইরা অজু গেছে গি, তুই চাচারে লইয়া যা মসজিদো, কইস মসজিদর টেপে সুন্দরভাবে অজু করিয়া বাদে যাইতা, আবার ফাত মারিও না অজু করিয়া বাদে। আমারে আর নিয়ম হিকাইও না। মসজিদর ইমাম সাবে শুক্রবারে ওয়াজো কইছইন, বার থাকি অজু করিয়া মসজিদর উদ্দেশ্যে বারইলে ফারায় ফারায় সওয়াব। আমি মন্তাজ আলী অজু করিয়া নমাজর উদ্দেশ্যে বারইছি, বেপর্দা নারী আইয়া চকুর সামনে পড়ি গেছে। মন্তাজ আলীর অজু গেছে গি, সব গুনার বুঝা তোর বউয়ে লইবো। আমি অজু করিয়া বারইছি, আমার অজু নাই। 100 দিন ইটা কইছি, মন্তাজ আলী মুসল্লি, ডেইলি মসজিদো যায়, নইলে বেপর্দা নারী দেখলে অজু যায় গি। কেনে ই রাস্তা বায় লইয়া আইতে তুই তোর বউরে? আজিল কিলা মেম্বার। বন্ধ করো। ও তো আদত দেখা কুনাই ন। আমার লগে মসজিদো আও না, ফুরকিত কও, আনো টেপো কও, তোমার অজু পড়ে, তোমার লগে নমাজ ও তো ই তো পড়মু বে, অইলে তো আর ই মজা থাকতো নায়। মনর একটা শক্তি আছে, শক্তি গেছে গি। আল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ, অজু নাই। ও বা চাচা, তোমার সব মতিগতি নানি আমি বুঝিলিছি। তুমি নামাজ পড়তায় না করি একটা বাহানা তুকাও, বুঝছো নি? আমি যা বুঝার বুঝিলিছি। ই রাস্তা মুখায় জানো তুমি আমরা যাইমু, ই রাস্তা মুখায় না গিয়া অন্য রাস্তা মুখায় গেলায় না কেনে? আর যাইরায় যখন, চউখ তলেদি লামাইয়া গেলায় না কেনে? তো অজু ভাঙলো না অনে। বেটা জীবনে চউখ নানি তলেদি রাখিয়া যাইতো নায়। বেটার খাইছলত, বেটার খাইছলত অইলো কি বেটিন দেখতো, বেটিন দেখিয়া অজু যাওয়াইতো, যাওয়াই গিয়া ঘরর বউরে উঠিয়া কইতো, "অলা, অলা, অউ থাকি অতখান ঘটনা, তোমার অউ বেটিয়ে দেখিলছি, অউ বেটিয়ে দেখিলছি, আমি অখন অজু গেছে গি, আমি নমাজ পড়তাম নায়।" ওবা, মসজিদো গেলে তো অজু পড়া যায়। আরে বাবা, এক কথা বারবার কইরে। আগে কিতা কইলাম বুঝলে না নি? মসজিদর ইমামে কইছইন, যে ব্যক্তি ঘর থাকি অজু পড়িয়া বারইবো, তার কদমে কদমে একটা নেকি যোগ করা অইবো, আর আমলনামা থাকি একটা গুনা মাইনাস দেওয়া অইবো। ইখান বুঝলে নি? বুঝছস নি? ইখান আমার তো জুশ গেছে গি। ও বাবারে, বাবারে, কিতা কইতাম বাবা? অজু যখন গেছে গিয়া, মসজিদো গিয়া তো অজু পড়া যায় বা। তোমার তো এমন অইছে না, তুমি ছি করিলাইছো, বাথরুম করিলাইছো, তোমার কাপড়ে চুপড়ে যে অজু অইতো না, কাপড় পাল্টানি লাগবো, গোসল করা লাগবো। তো না বাবা, না আইও, মসজিদো গিয়া অজু পড়িয়া, নমাজ পড়িয়া বাড়ি যাইমু। আজকে যদি নমাজ পড়ি না রে নি, মাইজে তোমার ফিটবা। ই বেটার খাইছলত তো ফিটা খাইতো, বুঝছো? ই বেটা ঠিক নায়, বেটা নমাজো যাইতো না, ইটা একটা দুয়ার দেখায়, বুঝছো? একটা উছিলা বান্ধিয়া, এবারে ঘরো যাই গিয়া উঠিয়া কয়, "অতা নমাজো গেছে না", বুঝছো? বাবারে পুত্রে, দুনাবো সালাম তোমার। আমি ডেইলি অউ রাস্তা বায় অজু করিয়া মসজিদো যাই নমাজো, তুমি তাইন ই রাস্তা বায় আইও না। ঘরর বউরে ঘরো রাখতে আর বারা যখন বার করতো, পর্দায় বার করলে না করলে। অতখান ঘুরিয়া যদি মুখ দেখাইলায় সারা, তে আর ই পর্দা করার মানে আছে নি? মুখ দেখা গেল, আর সারা শরীরে ঘুরাইতা কাম অইতো না রে পুত, বুঝছো নি? আমার অজু গেছে গি, বউরে বুরকা পিন্দাই লইয়া যাই, যাই চিনিও না, কবাসতর কবাসত কুবারির আমি মন্তাজ আলীর অজু নাই, কদমে কদমে নেকি আমার লেখা অইতো, অখন নেকি মিলতো না, ই নেকি তুই দিবে নি? দিবে নি নাকি তুই? এ যাইতে নি ইউনিয়নর, লেট নু অই যার। এরে, আমি তো কান্দাত আইছি, তুমি যাওগি বাড়ি। খাইলতে নি উড়া? মানষর সামনে উড়া খাইলতে নি? আচ্ছা, শোনা, আইও। উড়া খাইলতে নি? না। হাইর গেছে যাইতা কি? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ছিস, ই বেটারে লইয়া আর পারলাম না। যা। ও বেটা, কিতা রে বা? কালকে থাকি তোর বউরে ই রাস্তা বায় লইয়া আইতা। ই রাস্তা কিতা তোমার বাপর নি? আজকে আমার শেষ নমাজ মিস গেছে। ই রাস্তা তোমার বাপর নি? আমার নমাজ মিস গেছে। তোর বাপে চিনিয়া মাতরা নি? আমি কুনতা বুঝলাম না। তোর বাপে চিনিয়া মাতরা নি? এই, হ্যাঁ? বইয়া দেরি কররা কেনে? তেরে আরে বেটা, তুই কালকে থাকি বুলে এই রাস্তায় আইতাম না, তাইলে কোন রাস্তায় বেটি লইয়া বার অইলে বেটা, সারা ঘুরিয়া লইয়া বার অই। আমরা ও রাস্তা মুখায় যাইমু, বুঝছো নি? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। পর্দাশীল পুরুষ আইছো। আস্তাগফিরুল্লাহ, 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 আস্তাগফিরুল্লাহ। বেটিন দেখলে উজু ভাঙ্গি যায়। আইজ আর নমাজ পড়া যাইতো না। বেটিন কি না? নমাজ। বাবা। অত বড় বেহেস্তে খাইয়া বার অইছে, ইতা পর্দার মানে আছে নি? আস্তা জিও উন্না দি ঘুরার, মুখ দেখা যার ইতা, ইতা। তোমার বেটিরে না আন্দরে আরে, আরে, এখন এই রাস্তা মুখা যায়নি, দোকানে দেখা যায়। তুই তো বাড়িত থাকি। যা। ওই বাড়ির বেটি আর নমাজ অইতো নাই। না, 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 নমাজ অইতো না। নমাজ অইতো না, নমাজ অইতো না। নমাজ অইতো না। না, বাবা, নমাজ অইতো না, শেষ। আল্লাহ বাবা, তুমি বেশি বেয়ামল অই গেছো বাবা। দেরি মাতিস না। নমাজ পড়ে যখন নিয়ত ভালা অইবো, সবতা ভালা অইবো। বাবা, যা। আইও রে বাবা, নমাজ এখন পড়ি, পড়ি। বাবা, ইয়াল্লা, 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 বাবা। ইয়াল্লা, কিতা বেটা বে? আমি বা, আমি খাড়া, ঠেলাঠেলি অইছে না। কিতা অইছে? তারে কিতার লাগি মাররায়? আমি হুনো না, আসলে নসল জমিনে ফসল। জমিন ভালা থাকলে ফসল ভালা থাকবো, 100% কনফার্ম। আমি নিয়ত করি অজু পড়িয়া মসজিদর উদ্দেশ্যে বের হয়েছি। ফাড়ায় ফাড়ায় সওয়াব পাইতাম করি, বার থাকি অজু করিয়া গেলে আলাদা সওয়াব মিলে। আমি রাস্তাত গিয়াও দেখি মনাইর বউ, এই মেম্বারনির যন্ত্রণায় একটা দিন মসজিদো যাইতাম পারি না, রাস্তাঘাটে গেলেও তাইর বায় চাইলে অজু যাই। এই কেনে বা বিয়ামলি, কেনে এই বিয়ামলি করতে তাই করছাইন এবলাকু বুরকা পিন্দা বারয় না, উন্না এখান ঘুরিয়া লইয়া বারয়, মুখ দেখা যায়। বাবারে পুত্রি, ইটা তুমার পুরানা খাইছলত, বুঝছো নি? নামাজের টাইমে কুনু মহিলারে দেখলে তুমার যায়গি অজু, হ্যাঁ? অজু যাইতো কিতার লাগি বা? তুমার নিয়ত রাখতায় সাফ, মসজিদো যাইতায়, মসজিদর নিয়তে। তুমি ডাইনে বামে কিতার লাগি চাইতায়? ই খাইছলত কেনে? খাইছলত বদলাও মিয়া। ওই তো অখান কইবা আমি বাবারে বতই ভাই। বাবারে অখান কইবা, বাবা তুমি যখন নমাজো যাইতায়, তে নিচেদি চাই চাই নমাজো যাও কিনা কেনে? না, তাইন বুলে বেটিন দেখিয়া বুলে অজু যায় গিয়া। আর বেটিন দেখিয়া যখন অজু যায় গিয়া, তে তো মসজিদো গিয়া অজু পড়া যায়, পড়িয়া নমাজ পড়া যায়। না, তান খাইছলত খারাপ, নমাজ পড়তা না, বিয়ামল। এ নতিজার পুয়া, আমার থাকি বেশি বুঝিস না, ডাইরেক্ট যেমনে মারমু বাড়ি, বুঝছস নি? নাক ফাটাই ফালাই দিমু। আমি যুদি কইলাম, তোর যুদি অত নমাজর ইয়ে, তে তুই গেলে না মসজিদো, তুই গিয়া দোয়া করলে না কেনে আমার বদলা? আমি যে নিয়ত করিয়া বারইছলাম, ই নিয়ত আর রইছে? এই শরীলর জোয়ান কি আর রইছে? বেটির বায় যেমনে চাইছি, অজু কি আর রইছে? দৌড়ি দৌড়িছে বাতারি বায় অজু আমারই। মাইলর জাত অকল ডেইলি বারইছইন রাস্তা বায়, মন্তাজ আলী একজন মুসল্লি, যাইতা পারইন না নমাজো। বেটার কথা ফালাইবার নায় বে। বেটার বালা অজু গেলোগি। তুই নামাজ পড়লে না মসজিদো গিয়া? ও সোনারে, আমি কিলা যাইতাম তানরে থইয়া? আমারে নমাজো পাঠাইয়া তাইন যাইতে সময় যতটা মাইর লাগাইবা। তে কওয়ার মতো না, যে বিয়ামল বেটা, অনো মাইর করে, হেন লগে মাইর করে, এন লগে মাইর করে, বেটিন্তর লগে মাইর লাগাই দি। ও বা, তুমার হিসাব তুমি দিবায় আল্লার টাইন, আর বেটার হিসাব বেটায় দিবো। তুমি তারপরে তো, তারপরে বেটারে টাইনা লইয়া যাইতাম আছলাম, আমারে টাইনা ভাই উল্টা লইয়া আইছর, আমারে নমাজ পড়বা আইছর না। আরে ভাই, আগের আল যেবায় যায়, পিছের আল ওবায় দি যায়। বাবা, না, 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 আমি লে না। মশা বেটা, উবা রাখ। মশা, উবা রাখ, খাইলার, কপালো রক্ত খাইলার। আচ্ছা রে ভাই। কপালো রক্ত খাইলার, কপালো যেটা আছে, ওটা হুন। তুই যুদি বাস মনাইর বউরে, কই রাস্তা বায় বারইতো না, বেপরদার লাখান। নিষেধ দিস, মন্তাজ আলীর অজু যায়গি। ওই মনে একজন মুসল্লি। যা, যা, যা। যেইরকম কি? তুমি ঠিকঠাক। পারছি না রে ভাই, পারছি না। পারতা না, তুমার বাপরে পারতা না। খারাপ। কিরে অভাগী, তুমারে বলি, কেনে তুমারে মেম্বারনি বানাইলাম। আরো বা তুমি বেটার লগে মাইর করলায়, বুঝছো নি? এই, এই, এই! বরাবর বুড়ি, তেলেং তেলেং করি কই যাস আমার আগে আগে? আমি কুনতা বুঝলাম না। তুই গাউর লাগি মেম্বারনি অইছস, কিন্তু আমার লাগি মেম্বারনি না, তুই আমার বউ, বুঝছস? বাউরিয়া গাড়ি উষ্টা মারি মারি হলে। বুঝছস তুই কিতা কইছি? কিতা শুরু করছো? কিতা শুরু করতাম? ও সোনার মাই, আমি কুনু কিচ্ছু মাততাম নায়। তুমি আয়াইন্তর লগে যাইতায়, একলা একলা চক্কর দিতায়, ডং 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 করি চক্কর দিতায়, না নি? এরে বাছা, বাবা কলম ধরে মরার আগে বেজাগাত কলম ধরিয়া তোরে আমার বউ বানাইয়া আনি দিছা, বুঝছস? নাইলে আমি মনাই মিয়া আগে আল্লাহ বাদে তোর মতো বেটিরে বিয়া করলাম না। আরে বড় ভুল করছি তোরে মেম্বারনি ইলেকশনো খাড়া করিয়া পাস করাইয়া, বুঝছস? মাবুদ, আমি তো ইউনিয়নো একলা যাইতাম পারি, তুমি বাড়িত থাকো না কেনে? ও সোনার আল্লাহ রে, একলা যাইতা? একলা যাইতা? আমি তো বুঝলাম। রাস্তা চাইলে মিজানো উঠে ভাবি কিতা করা, বালা রাস্তা আছে নি, উঠি যাই মিজানো করে দি, আর কি তার মোটরসাইকেল করে দি। কুন জাগাত যাইবা, দুজন কওয়া যায় না। তো কিতা অইছে? আস্তা গাঁওর বেটিন্তরে হে তার মোটরসাইকেল লইলছে। কতর লম্পুট। অনগুর লগ ধরি দিবা তুমি। তুমার লগে মাইরতা পারতা। এ করা, পরে, এই। দেরানি। আপনারা কউক্কা চাইন। বউইলান একলা ছাড়া যাইবো? সে কি কুনবা লইয়া যাইবো কি? ও বাবা, আস্তে আস্তে নামো রে বা। বাদে ওবাদি পড়িয়া বিষে বেদনা এখান অই যিবা। এ রে, বেদনার ঘরো বেদনা, লাত মারি বেদনা বাড়াই, মাইও আর তো। যা তো। রাখ। ও মেম্বারনি, এ রে ভাই আনছাই। আপনার লগে আমার থুড়া দরকার আছে। জি, কউক্কা। কিতা দরকার অইবো? হ্যাঁ? কিতা দরকার? কিতা দরকার? মেম্বারনির লগে দরকার, তুমার লগে দরকার নাই। ও বাবা, মাফি কালাম, দুসরা কুনু কালাম ছাড়িও না। আমি তাইর মেম্বারনির জামাই। আমি যেহেতু স্বয়ং উপস্থিত, খাড়া মাঝখানো আমি যে হামাই গেছি, তাইলে আমারে উঠিয়া কইতো, "বেটা মনাই, তোর বউ মেম্বারনিরে খাড়া কর।" তুমি তো ডাইরেক্ট অ্যাকশন বইলায়। বুঝলাম না বিষয়, ইনো তুই অত কায়দা করস কেনে, মেম্বারনির লগে দরকার, তুই কুনতা দিতে উঠতে পারতে না, মেম্বারনি আমারে বউততা দিবা। মাত, তোর বাপর লগে মাত। ইয়া আল্লাহ, ইয়া আল্লাহ। তুমারে নানি লইয়া আমি বারনির পর থাকি নানি, অউ পর্যন্ত তুমি তিনটা মাইর করিয়া আরছো। কিতা শুরু করছো হি? আমার তো মেয়াদ তুমি কমাইলিরায়। ও বাবা, বেটির লগে কিতা দরকার বা? আইও রে বা, আমরা যাইগি। আরে বাবা, আমরা তো যাইতাম ইউনিয়নো নানি। আমরা যাইতাম চেয়ারম্যানর গেছে, অউ মেম্বারনির লগ পাইয়া যুদি যাই, তে কামটা দ্রুতভাবে অইবো, আর না চেয়ারম্যানে আমরারে লকটাইয়া রাখি দিবো। চেয়ারম্যান তো লকটাইবো, চেয়ারম্যান 100 বার লকটাইবো। সফেদ আলী চেয়ারম্যান বেটার নাম, বুঝছো? বেটা যেই সেই বেটা নায়, বেটায় টেকা দি ভোট কিনিয়া নির্বাচনো পাশ করিয়া চেয়ারম্যান অইছে। অখন যে যেতার লাগি যায় নানি দৌড়াইয়া দে। বুঝছো? আমার বউ ইলান যাইতো না তুমার কথায়। তুমি যে টেকার বাতার কথা, আমার বউ যাইতো না। আমারে কইবায়, আমি আমার বউরে লইয়া যাইমু। এর বাদে আমি গিয়া চেয়ারম্যানর লগে মাতমু। আর চেয়ারম্যানর চউখ বালা না, আমার বউরে ইলান ছাড়তাম না একলা। আচ্ছা, এখান কথা আমারে ক চাই। তুই কার আমড়া লাগস, তোর পারমিশন লইয়া তোর বউর লগে মাতা লাগবো। ও সোনার মাই, আমি আস্তা বুলে তাইর জামাই। মেম্বারনির জামাই আমি, আমার টেকা তাই মেম্বারনি অইছে। আমার বউ। হুনো, তুমার বউ অইলে তুমার বাড়িত বউ আলা। অখন আমরা মেম্বারনি বানাইছি, জনপ্রতিনিধি বানাইছি, গাঁওর বিপদ আপদো তাইন দৌড় মারি যাইতা, তুমি ইনো সাবালিং মারলে কাম অইতো নায়। চাচা রে বা, ই রাস্তাঘাটে নানি তুমি চিল্লাইও না, হাউকাইও না, বুঝছো নি? যা মাতার তুমি ইউনিয়নো গিয়া মাতবায় নে আমার লগে, বুঝছো নি? এইন পাগল, এনর লগে মাতলে নানি তুমারে তিনখান কইবা। পাগল আমি না বে, পাগল অইলো অউ বেটা চাচার ঘরর ভাই মন্তাজ আলী। খাটাস বুড়া। এ রে, মন্তাজ আলীয়ে কিতা করছে? মন্তাজ আলীয়ে কিতা করছে বেটায়? আমি আমার বউরে লইয়া আটি আটি পা পা করি বারইছি, ইউনিয়নো যাইতাম করি। বেটায় দেখছে দূর থাকি আমার বউরে। দেখিয়া খবিছর এখান কমবখতর এখান বিজাঙ্গার ফুয়া গালাগালি লাগাইছে। আমি গিয়া বেটারে উঠিয়া কইলাম, "বাবা, আমি কলমদরর ফুয়ার সামনে আমার বউরে দেখিয়া তুমি গালাগালি কেনে করলা?" বেটায় উঠিয়া কয়, "যাইতাম আছলাম নমাজো, তোর বউরে দেখিয়া আমার অজু গেছে গি।" মাই গো মাই, কি নমাজি আইছইন তাইন। আমার বউরে দেখিয়া বেটার অজু যাইতো গি কেনে? হুন রে বাবা, ইগুর খাইছলত তো খারাপ, বুঝছত নি? ইগুর কথা মাতিস না। বাবা, বাবা, ও হাছা কথা কইছো। চাচায় রে বা একটা নমাজো যাইন না। খালি কইন বুঝিল বেটিন দেখিয়া অজু যায় গি তান। ও বেদনা, তুই মাতিস না, মাতিয়া নানি রাস্তাঘাটে বেজাল বাড়াইস না। একলা তানর দুষ না, দুষ এনরও আছে। আমার দুষ কিতা গো? আমার দুষ কিতা? পাওর জুতা লইতে আমি। পাওর জুতা লইতে আমি। দেখছইন অবস্থাটা? বেটায় বালা তুমারে এক কথা কইছে, তুমি না মাতলেও তো অয়। না, হিনো দরবার লাগাইছো। কেনে বেটা? অনো আইয়া তুমি আর বেটার খাইয়া না ফিন্দি। বেটার খাই না ফিন্দি আমরা। না বা, তুমারও দুষ আছে, বুঝছো? তোর আমি আমার দুষ। বাবা কলমদরে, আগে কলমদরে কইতে ই গাঁওর কোন বুড়া কিতা, বুঝছো? আমার বাবা তো মারা গেছে। বাবা তুমি রাস্তা দেখলা না, আজকে তুমার বাইরে কিতা করি? ইয়াল্লা, আমার দেরি অই যায়। তুমার বাপ থাকলে তুমার লাখান অত অভদ্র না, তুমার বাপ সম্মান দি মাতিছে, বুঝছো? আচ্ছা চাচা, আপনে মুখ বন্ধ করউক্কা। যা মাতার হনো গিয়া মাতবা নে, আইও যাই, দেরি অই যায়। আইও যাও। আর বেটি গুরে একলা দেওয়া যায় না, ই লগে লগে কিতা লাগে? বেটি আমার না তুমার? আল্লাহ মাবুদ, বেটি তুমার অউক, বেটি তুমার অইলে তুমার বাড়িত তো ইয়া আইতা তুমি। আমি অউ শেষ, তাইন আর নির্বাচনো খাড়া অইছে না, অউ শেষ। এক পাপ করিছিলাম, বাবা কলমদরে, কলমদরে আনিছে, আর আমি বড় পাপ করিছিলাম, তাইরে মেম্বারিত খাড়া করিয়া পাস করাইয়া, বুঝছো? তাই জানি ইউনিয়নো গেলে চলো। না, না, আমরা অউ দোকানো যাই, এর বাদে যাই। যাও। যাও, তুমি কই যাও? যাও কি? যাও, খারাপ হলো, খারাপ হলো। এই! তুমি কিতা পুরা পাগল অই গেছো নি? সাতটি বার। আরে সাতটি। আমার টেকা দি সাতটি লইছি, তোর বেতন দি লইছস। সাতটি ছাড়া তুই আটি আটি পা পা করি যাইবো, করাফর ফুড়ি করাফ নি। সব বেটাইন্তে বুড়ায় জুয়ানে কেনে চাইন তুই একলা একলা যাইতে? কোন কারণে চাইন? আমি আজকে সানস্ক্রিন মাখছি না, তুমি আমার সাথে সানস্ক্রিন তোমার উপরে দিয়ে হারাই দিমু। করাফর ফুড়ি, করাফর বাচ্চা। আচ্ছা, আও। বুড়ায় জুয়ানে উঠিয়া কই একলা, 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 একলা। কেনে বে, কিতা করছস বে? বেটাইন্তে কিতা করছস, করাফর ফুড়ি? এ ভাই, আইতে না নি? এরে আগে আল্লাহ মাঝে ফিটি দিমু। ও ভাই, আইও। করাফর বাচ্চা। ইতার হলো উত্তম মধ্যম দিয়া রাখতা, নাইলে যাইবো কি সারিয়া আর লাং ধরিয়া। ও বেটা আরশ আলী, তোর চাচা তো গেছইন নামাজো। তুই কত সময় অনো ব, তোর চাচা আইলে টেকা লইয়া যাইবে গি নে। না রে গো চাচি, অউ কিতা কইন? তাইন কুন সময় গেছইন আর কুন সময় আইবা আর কুন সময় আমি টেকা লইয়া যাইতাম, কও চাইন তুমি। ইয়া আল্লাহ রে বাবা, তো জামাত পড়িও আইবা, আর কুনুবায় যাইতে অইতা নায়। না, না চাচি, তুমি যেখান কইরা ইখান আমার বিশ্বাস অর না। চাচা কইরা নানি নামাজো আইবা, আমার মনে অর নানি চাচা নানি বেড়া চেড়া খাইয়া নামাজর আগেউ বাড়িত আইবা। অখানও হাছা কথা কইছত রে বাবা। তোর চাচার আবার বারইয়া গিয়া কুনু বেটিন্তর মুখ দেখিয়া তান বুলে অজু যায়। গেছে গি, আর রইছে না, গেছে গি, ও বারইয়া গেছি, মনাইর বউর বায় চাইয়া, আস্তা অজু গেছে গি, একজন মুসল্লি, মুসল্লি রাস্তা বায় আটিয়া যাইরা, বেপর্দা নারী, মন্তাজ আলীর চকুর সামনে, অজু নাই, গেছে গি। আর মাইতে না, মাইতে গো মাইতে। বেটায় তো আসিয়ারে নি তার লগে লাগালাগি আরম্ভ করছে। ইগু তান খাইছলত, খাইছলত। পুরানা খাইছলত। বেটিন দেখলে বুলে তান অজু যায় গিয়া। এই বেদিনর ফুয়া, মুখ বন্ধ কর, বেদিনর ঘরর বেদিন। এই, তুই কিতার লাগি আইছত রে? বাবা চাচা, আরে আমার কথা হুনো, আমার আম্মায় নানি চাচির গেছে টেকা পাইন, অউ টেকা নেওয়াত আইছি। চাচিয়ে আমারে কইছইন, "তুমি নমাজো গেছো, নমাজ থাকি আইলে টেকা দিবায়।" অখন যেলা নমাজো গেছো না, নমাজর আগেও তুমি আইছো না নি, এরলাগি আমার টেকাগুন দিলাও রে বা চাচা। ও বেটা, আমার তাই কইছে নমাজ পড়ে আইয়া তুই টেকা নিতে। আমি নমাজো গেছি, অখন তো নমাজো আমি গেছি না, বেপর্দা নারী আমার চকুর সামনে পড়ে গেছে, অতার লাগি আইছি। তবে তো নমাজর টাইম রইছে, অখনো তো আমি নমাজো গেছি না, যেদিন নমাজো যাইমু, আর নমাজ থাকি আইয়া আনলে টেকা নিবি। ওগো চাচি, চাচি, বেটায় ইতা কিতা মাতইন, হে আগা মাথা কুন্তাও বুঝরাম না, আমার টেকা দিতা, হ্যাঁ? বুঝার দরকার নাই রে বাবা, তান যখন মাথা অখন গরম অই গেছে, পরে নিবে নে। না, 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 ইতা কিতা মাতো তুমি? তুমি কইলা তাইন নমাজ থাকি আইলে দিলাইবা। এ ফাতলামি লাগাইছো নি আমার লগে? দিবা তো কইছইন, পরে দিবা নে, যা গিয়া অখন। সরফুটির লাখান বেটপেটি করিস না, না করিয়া দিলাম, মারমু সন্ন্যার মাঝে বাড়ি। আমি কিতা নমাজো গেছি নি? কাইল যেহেতু নমাজো যাইমু, এর বাদে আইয়া টেকা নিবে। বাবা রে বাবা, ই মানষর লগে ইতা করে কেনে? কিতা করে? আটতে বইতে ফেসাল করে কেনে? ও রাস্তাত লাগিলে বেটিগুর লগে। অখনে তার লগে ফেসাল করে, ইতা করে কেনে? রাস্তাত আমি বেটির লগে মাংলা রাখছি, আমি একজন কিতা? তোমার ইতা খাইছলত আমি একজন কিতা? যাইছি মানষর লগে লাগে কেনে? আমি একজন কিতা? তুমি আমার বাবা। বেপর্দা নারী মুসল্লির চকুর সামনে পড়লে মুসল্লির অজু থাকতো নায়, তখন মুসল্লির মিজাজ গরম অই যায়। মুসল্লি যখন নমাজো যায়, বেটিন যখন চকুর সামনে থাকে, মুসল্লির অজু থাকতো নায়, মুসল্লির মিজাজ গরম অই যায়। মুসল্লির মিজাজ তমতম করে কাঁপে, এরলাগি মুসল্লি নমাজো যাইতা পারইন না। তার লাগি তো। ওই, ওই, এই, আমার মাত হুনো। এই, তোমার নানি ইতা খাইছলত, তুমি নমাজো যাইতায় না করি ইতা বাহানা ধরো, আর কিচ্ছু না। ওই না, বেপর্দা নারী কি চোখের সামনে থাকলে কি অজু থাকে যায় না, রাজা? তুমি চাও বলে কি? তোমার চোখ খারাপ, তোমার চোখ খারাপ। আল্লাহ, ও ফুত, বেজার করতে পারবা, যাগি। লারি বুয়া। ইয়াল্লা, ইয়াল্লা, আল্লাহ, পরে বাচ্চা মারিও না, ইয়াল্লা। বেহেস্তো যাইবো, মুসল্লির আতর মাইর বেহেস্তো যাইবো, মুসল্লির আতর মাইর বেহেস্তো যাইবো, বলকে খারাপ টেটর বুয়া। আমি কিতা এমনু যাইনি রে, এমনু কিতা রাস্তা থাকি ফিরিয়া আইনি? আর অখন যদি ওটা বেটিন, আর ওটা যেটা মনে করে মারতো, ওটা যদি তুমি মুসল্লিরে পিটে কিতা করবা? তুমি কোন যাইবা? দুজখো যাইবা। ও যে তুমি বেটির অজুহাত দেখাইয়া আইলা, এখন যেন নমাজ খান খোঁজা করলা। কে নমাজ? আইয়া চোখের সামনে ওলা বেহেস্তে খায়। আর কি অজু থাকে? আরে কই রে, নমাজ খোঁজা করে, এখন তো যাইনি, আন্তাজে কইয়া বেটিন তো গেলতো না, অজু গেল। ঘরো যাবি, ঘরো যাবি, যা, ঘরো যাবি, ঘরো যাবি, সে অজু গেছে গি, অজু গেছে গি। ফাড়ায় ফাড়ায় এখন গুণ হইবা, অজু গেছে গি। দেখলায়নি, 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 বেটায় যে আমারে খামোখা গাইল্লিলো, হ্যাঁ? বেটা মনে করছে আমি কিছু জানি না, বেটায় এক দুয়ার দেখে না, আমি নমাজো যাই না। ও বেটার ও সমস্যা, ও সমস্যা, সমস্যা, আর কুন্তা অইবা। খবিসর খবিস। এই, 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 কার লগে বকবক করে? কার লগে বা, তো মন্তাজ চাচারে গাইল্লিরাম। কেনে, বেটায় কিতা করছে তোরে? বেটায় কিতা করছে আমারে তুমি জানো না নি? বেটায় তো ওই এক দুয়ারর মাত মাতে বা। হ্যাঁ, বেটার কথা কইরে নি, বেটার খাইছলতর কথা কইরে। বেটার খাইছলতর কথা তো আস্তা গাঁওর মাইনষে জানে। আচ্ছা, ক চাই, তোর লগে কিতা করছে? আমি নানি গেছলাম তারার বাড়ি চাচির গেছে, বুঝছো নি? আর চাচিয়ে কইন নানি তোর চাচারে বা নমাজো গেছইন, নমাজ থাকি আইলেউ নানি টেকাগুন দিলাইবা। আর আজানর লগে লগে গেছলাম নানি, ও মা বাদিনু দেখি চাচা আইছইন 5 মিনিটর ভিতরে। আমি কইলাম, "ও চাচা, ও চাচা, তুমি আইলা কেনে বা, নমাজ পড়ছো না নি?" বেটায় না আমারে উল্টিয়া কয়, "মেম্বার নি যে, মেম্বার নি, মনাইর বউ?" ও বেটিরে দেখিয়া বুলে বেটার অজু গেছে গি। ও তো বেটার লগে আওয়ার সময় আমরার লগে দেখা অইছে, বুঝছো নি? আমরার গেছে উল্টা বিচার দের বেটার। ওরে বেটা, আমি খালি নমাজরে বাবা বারাইতাম, এর মাঝে কইতইন যেন বেটিন্তে চক্কর চাক্কর দে, বেটার বুলে অজু নষ্ট অই যায়। এবলা বুঝো বেটার মাত হুনো। মাত আর কিতা হুনতাম রে বাবা, ইতা নানি কিচ্ছু নায়। বেটা নানি অউ যে বুড়া অইছে নানি, নমাজ নমাজ পড়তো নানি। ইতা বেটার ধান্দা না তো, বেটার ধান্দা অইলো গিয়া রে বেটা কিলা নামাজ ছাড়তো, নামাজো যাইতো না, মসজিদো যাইতো না। অউ বেটিন্তর দুয়ার দেখায়। আর নানি বেটিন আইট্টা গেলে বেটা চাইতো কেনে, বেটার ই সমস্যা থাকলে তো বেটা চাইলো নানি। একবারে 100% কথা কইছত রে আরশ আলী। বেটায় একটা উছিলা তুকায়, নমাজ পড়তো না করি। অয়, অয়। বেটা রাস্তাত বারাইলে উছিলা দেখায়, বেটিন দেখিয়া বেটা নামাজ পড়তো না। আর আমারে উছিলা দেখাইলো বেটায় আমার টেকা দিতো না করি। থাক কেনি, তাইন দুনিয়া খাইতা পারতা নায়, দুনিয়ায় তাইনরে খাইয়া ছাড়বো, বুঝছো? আইছইন লেংটা, যাইবা লেংটা, সঙ্গে যাইবো কি? সঙ্গে যাইবো দুইটা নাম আল্লাহ নবীজি, বুঝছো? ও আচ্ছা, তুমার একটা কথা, তুমি যেনে বেটার গেছে টেকা খুঁজাত গেলায়, বেল্লারি আইলায় কিতার লাগি? টেকা লইয়া আইলা না কেনে মিয়া? তুমারও খাইছলতে খারাপ আছে। ইয়াল্লা, ইয়াল্লা, মতই ভাই, অউ এখান কথা কইলায় মজা পাইলাম না, আমি একবারেও মজা পাইছি না। আমি যে টেকার লাগি গেছি নানি, বেটারে যে কইলাম নানি, "ওবা নামাজ পড়ি আইলা না কেনে?" বেটায় আমার লগে লাগাই দিছে পুরা মাইর, পরে তো চাচিয়ে আমারে কইন, "ও বেটা, ও বেটা, অখন যাগি রে বা, বাদে আইস, বাদে আইস, অখন টেকা টুকা পাইতে না, আরো বড় মাইর লাগবো।" অউ না আমি আইলাম না, আমি আউরা নি? বুঝছি, তুমি আউরা নায়, তুমি অইলা জারুরা, বুঝছো নি? জারুরা, জারুরা কারে কয় বুঝছো নি? যেগুর গার তেরা। তুমি কিতার লাগি বেটার কুদামের লগে আইলা? তে তো 100% কুদাম দিছে বেটায় তুমারে। ও বা, অউ তো কইছো ঠিক কথা, ই দুনিয়াত নানি গার তেরা না অইলে চলা যায় না, এর লাগি গার তেরামি করি। অউ যে কইলা আইলাম কেনে? অখন বেটা তো আমার বাপর লাখান বেটা, বেটার লগে আমি কুস্তি ধরতাম পারমু নি, তুমি কও। হুনো, যে বুঝে না লগে কুস্তি ধরতায় মিয়া। না বা, না বা, না বা, ই বেটা দেখছো না নি মাতে। অখন যুদি আমি কুস্তি ধরি দেখো, আমার খাইছলত ধরিলিছে। হকলতা আমারে গার বদনাম করবো। অইছে রে ভাই, তেরা মুখ করি আর মাতিস না। তেরা মুখ করি মাতিস না। ইতা মাত আমার কান্দাত মাতিস না। আমার লাখান ফুঙ্গো শয়তানও বেটা। মতই টেকনিকে এই সিলেট শহর চালায়, টেকনিকে মতই, বুঝছো? তুমার টেকনিক রে বা সোনা, আমি লইলে নানি আমি জোয়ান থাকতে ফকির অইযিমু। বেটায় কিলা টেকা দেয় না রে, অইটা আমি আমার বুঝমু। আচ্ছা, তুমি বুঝবায়। যদি দরকার অয়, বা সাহায্য সহযোগিতা লগে, লগে তো এগু আছে দেখরা নি। টেকনিক কাটাই দেয়, মানে কিতা করে বেটায়। আচ্ছা, যাও, তুমার টেকনিক লইয়া যাও। যাও, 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 যাও। ও মতই ভাই, মতই ভাই। আবার ফিসকান টানলে কেনে বেটা, কুফা। বালা এক কাজে যাইতাম আমি। ই খাইছলত তুমি তো, পিছে ডাকো খালি। পিছে দি ডাকতে পারবো। অউ যে তুমি কইলায় নানি সাহায্য করবা। অউ যে তুমার লগে এগু রাখছো সান্ডা। এর কাছে আমি টেকা পাই, অউ টেকাগুন লইয়া যাও। ওবা, তার গেছে পরের খান। আগের টেকা আগে লও, আর পরের টেকা আমি সাহায্য করমু নে তুমারে। করবায় তো? ইতা অভ্যাস নাই। টেকা নিয়া দেও না কেনে তার, অউ মারছি ভাই। আচ্ছা। আর তেমনি খাবার অর্ডার তেমনি। আচ্ছা, আর কাম নাই। যাও, যাও, যাও। তে অগুন লইয়া আমি খবর দিমু তুমারে। আবার ফিস্টাই, ফিস্টাই করে না, ফিস্টাই করে না। তো বাটপার দুনিয়ায়। কিতা কইলে? শেষ। পাল্লা টিকে কান খুলিয়া হুনিয়া রাখ। অখন তো সাপ্তাত ডেইলি ডেইলি যাস না ইউনিয়নো। অখন ডেইলি যাওয়া যাইতো নায়। তুই সাপ্তাত যাইবে 3 দিন, বাদ বাকি ইউনিয়নো আমি যাইমু। কেনে, কেনে? তুমি ইনো গিয়া কিতা করতায়? হুনো, ইনো তুমার যাওয়া লাগতো নায়। হনো গিয়া মেম্বারির লগে মাইর করতায়, মেম্বারর লগে মাইর করতায়, নায় নি? কুনু তো সাউন্ড দিস না, ভাই। ওই গো, বেহাসা কথা কইছো। তুমি তুমার একলাই যাইতায়। ও। এর লগে বারবার কিতা লাগিল? কিতা কইলে রে মতই, আমি বারো। গেল, আস্তা রে বা। গেলে রে, কিতা শুরু করছো? দেখো তো। গেল, গেল। তুই কিতা? গেল। এ, এ রে। ছাড়। ছাড়, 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 ছাড়ি দে। কত বড় তার সাহস, এ উঠি আমারে কয় বারুয়া। ছাড়ি দে। ও মাই গো, মাই গো, মাই গো, মাই গো, মাই গো। কিতা বে? মারলো হে আমারে, তুই চিকরাস কিতার লাগি, হ্যাঁ? বেজাগাত মারিছে নি? ও বাইরে, বাইরে, বেজাগাত মারিছে, ছাড়ো, ছাড়ো, ছাড়ো। এরে। বাপর ফুয়া। কিতা শুরু করছো তুমি, হি? আমি কুনতা বুঝলাম না, হি? বারনির পর থাকি মাইর আর মাইর, মাইর আর মাইর, আমি কিতা বুঝলাম না, আমি কিতা মেম্বারনি অইছি নি, তুমার খালি বিচার করতাম? হুনছস না কত বড় কথা কইছে? আমার বউর লগে আমি চক্কর দিরাম, এ উঠিয়া কয় আমি বুলে বারুয়া। বারুয়া কারে কইছস তুই? এরে বা, আমার কথা হুনো বা, আমার কথা হুনো। বারুয়া বেটায় তুমারে এমনে কইছে না তো। ও। বারুয়া বেটায় কইন না তো। ও তো মন্তাজ চাচা আস্তা গাঁও আটে আর কইরা তুমি পারলে বারুয়া। বউর লগে লগে আটো খালি। এর বাসা, ও দেরা নানি তোরে চিমটা মারছি, ওলা মন্তাজরে যদি ওলা একটা নি জাফট মারি দেই, জাগাত যাইবাগি। আরে বাবা রে, ভাই রে, ইখান আমার কথা নায়। ইখান অইলো মন্তাজ চাচার কথা। বেটায় আটের আর কর কিতা জানি। কয় তুমি বুলে বারুয়া, বউর লগে লগে থাকো। বউ অইলো বেটি অইলো মেম্বারনি। তুমি তো আর মেম্বারনি নায়। তুমি যাইতায় কিতার লাগি? তুমি কিতার লাগি দায়িত্ব লও? হে বেটির দায়িত্ব হে বেটিয়ে পালন করবো। আচ্ছা গো, স্যার, মেম্বারনি কে? আমি। মেম্বারনি জামাই কে? তুমি। হ্যাঁ, মরহুম কলমদরর ফুয়া মনাই মিয়া অইলাগি মেম্বারনি সুমনা বেগম ফুতফুতির জামাই। ও তুই মেম্বারনির লগে আমি যদি নানি না থাকি, তাইলে অইবো? যাইতায়, তবে সব সময় নায়। আমি একলা গেলে ভালা অয় আর কি। তুমি একলা গেলে ভালা অয় না নি? সব সময় গেলে ভালা অয় না। খাইলতায় তুমিও, খাইলতায় তুমিও। আমি যেহেতু জামাই আছি, আমি সব সময় যাইমু। আর জামাই ছাড়া তুমি ইঞ্জিনও যাইবা, কেউ কুন সময় মোটরসাইকেল করে লইয়াও না যাইবো কুন জাগাত, নিজেও কইতে পারতাম না, বুঝছো? রাস্তাঘাটে রে ভাই মনাই চিল্লা চিল্লি করিস না, বুঝছস নি? চিল্লা চিল্লি করতে অয় তুই মন্তাজ চাচার লগে কর গিয়া। রাস্তাঘাটে তোর বউরে দেখলে বুলে বেটার অজু যায়গি। ই তুমি থাকতায়, সবসময় বউর লগে থাকতে না, টাচে টুচে থাকতায় পারো, বুঝছো নি? আমি এমনে যাই না, আমার সাধ লাগছে রে, আমার বউর লগে আমি চক্কর দেই। হুন বা যাব তুই। আমি আমার বউর লগে যদি না যাই, কুন দিন আমার বউ খুয়াইলিমু? অউ দেখ, আইজকে গেছি ইউনিয়নো আমার বউর লগে। প্রায় সময় ইতা ঘটনা ঘটে। আমার বউয়ে মতলবির ফুড়িয়া উঠিয়া কয়, "রে, তুমি অখানো উবাও, চেয়ারম্যানে কিতা লাগি ডাকরা আমি হুনিয়াই।" খালি তাই গেল, ও সোনার মাই দেখা যায় দরজা লাগাইল। দরজা লাগাইল, তারা লুডু খার, চা খার, গফ করে আড্ডা মারে। ইয়া মাবুদ। দরজা লাগাইল। ইনো আমি খালি একলা নায় গো। ইনো মেম্বারনি আছইন কয়েকজন, দূর, চেয়ারম্যান বেইমানর ফুড়ি। আজকে কুনু মেম্বারনি আছইন না, তুই আর চেয়ারম্যান আছলে। তুই আর চেয়ারম্যান আছলে। আমি কুনতা বুঝলাম আমি যখন উঠিয়া গিয়া দরজা খেগলে উঠিয়া দেখলাম আল্লাহ, তুই দরকারি মাতলে কিতা তুমারে লগে লইয়া যাইবো নি? ভিতরে আমি তো কুনতা বুঝলাম না। ওই, দরকারি। তুমি কিতা ইনো? ওই, ওই, আমি তো কিচ্ছু না। মাত মাতো। আমি কিচ্ছু না, তুমি কাজ কাম করো না, খালি বউ করে, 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 সব তো বুঝলাম, তোর ফাঁস আঙ্গুল দি বাতাই দে, সবতা বুঝলাম, বুঝছো? মেম্বারনি বানাইছো খালি আমার করে করে ঘুরতায়, বুঝছো নি? তা বুঝি আমি হকল। বরাবর ফুড়ি খালি আ করি না, বউর শরম, মাইনষে কইবা বউর বদনাম আটরা মার গাইরা, বুঝছস নি? দরজা খেগলাইছে, খেগলাইলে তুই উঠিয়া কর, তোমার সমস্যা কিতা? খালি বারবার আও কেনে? আর চেয়ারম্যানে মুচকি মুচকি হাসের, অনো আমার সন্দেহ লাগিছে। এ রে মনাই ভাই, তোমার যেলা অত সন্দেহ বেটিরে লইয়া, তে বেটিরে মেম্বার বানাইছো কিতার লাগি, হ্যাঁ? আর মাতিস না রে ভাই, মনাই ভাই জীবন একবারে শেষ, বুঝছস নি? বাবা কলম ধরে বড় একটা ভুল করিলিছলা, বেজাগাত কলম ধরিয়া তাইরে আমার বউ করি আনিলিছলা। আর আমি বিশাল বড় ভুল করছি, তাইরে মেম্বারিত খাড়া করিয়া মানষর কথা হুনিয়া, বুঝছস নি? ও বা চাচা, আমার বউ মেম্বার নি, তুই চেয়ারম্যানে নিছস দরকারে, আমি গিয়া ইখানো চেয়ারে বইলে সমস্যা কিতা? তাইরে ইশারা মারে, তাই আমারে কয়, "তুমি বারে বও।" বাদে আমি যাই, তারা মুচকি মুচকি হাসে। আমারে চাও খাওয়ায় না, আবার উঠিয়া চেয়ারম্যান উঠিয়া, "তোর সমস্যা কিতা বেটা? তুই ডেইলি ডেইলি আস কেনে? তুই ডেইলি ডেইলি আস কেনে?" তে ঠিক কথা তো কইছইন। ঘরর কাম আইয়া আমার করা লাগে, ইগুন তো তুমিও করতে পারো, আমি একলা গেলেও তো। ওই হাইর লগে তুমি, উফ, চেয়ারম্যান তো সুন্দর সুন্দর, আমার থাকি সুন্দর সুন্দর। হাইর লগে গপ করলে লাগা মাতাও, বুঝছো নি? হকলরে হাই মানাই। হাই তো ইগু। হুন, মনাই, একটা কথা কই। কিতা? রাস্তাঘাটে মারামারি, হানাহানি, কাটাকাটি না কইরা, মন্তাজ কাকু আছে না নি? এ বেটার মুখখান বন্ধ কর। নাইলে বেটা নামো দুনিয়া জুড়ে খালি ঢুল ডফকির লাখান বাইরা রে ভাই। বেটারে চিমটে মারবো একটা। বেটারে একটা কিতা? চেয়ারম্যানের চউখ বালা নায়। চউখ বালা না তো, আস্তা বলে বদমাশ। যে বেজুতর এখান চায়, বুঝারি করে গিলিয়া খাইলিবো চাইয়া। লগে লগে থাকতো, লগ ছাড়তো না। আমি লগ ছাড়রাম না তো, আমি বুঝি লাইছি। তাইন তাইন পয়লা যেতুকুন আনিবা চাচি, চেয়ারম্যান যেতুকুন পয়লা আনি আমারে উঠিয়া কইছে, "এই, মনাই এক কাম কর, তোর বউ সুন্দর সুন্দর আছে, তোর বউরে মেম্বারে খাড়া করিলা।" এতুকুরে ভাই আমি আনি মাখানোর এখান খাড়া করিছি। আর মেম্বার নি তাই যেদিন অইছে, এদিনও তে মিষ্টি লইয়া আইছে আমার বউর লাগি। মিষ্টি লইয়া আইছে, আইয়া আমার ঘরর দরজা উরজা লাগাইয়া তারা গপ কররা। আমি আলা বারে, আমি আলা বারে, বুঝছস তুই, ওখানে মানষরে চা খাওয়াইয়া। আর তাই চেয়ারম্যান 1 ঘন্টা বড় গপ করছে। আচ্ছা, রাখি। এ ভাই, এই, ও ভাই, ও ভাই, তোমরা যাও। তোমরা যাও। কিতা অইছে তোমার সমস্যাটা? হুনছস তুই তোর বাপর কথা কিতা কইয়া গেছে? কিগু আমার বাপ? চেয়ারম্যান তোর বাপ না নি? ছি, আমার বাপ কুনদিন মরি গেছইন? চেয়ারম্যান তোর বাপ না নি? বাপ অইতা কেনে? ও মাই গো, মাই গো, বাপ অইতো কেনে? ইগু হাই অইবো। ইগু হাই অইবো। আমারে বান মারি মারবে বে তুই। তোর মায়ে যেলান তোর বাপরে বান মারি মারছে কম বয়সো। তুই পারবে আমারে মারি যা। চেয়ারম্যানর বউ তো দিব আমারে, বুঝছো নি? চেয়ারম্যানর বউ থাকে লন্ডন, তুমি গিয়া চেয়ারম্যানর মা অইবায়। চেয়ারম্যানর মা তুমি অইবায়, বুঝছো? তোমার লগে মাততে পারতাম না। বুঝছো তুই কিতা কইয়া গেছে? বদমাশ ইগু চেয়ারম্যান, চাইতেও লাগে। মাই গো মাই, মাই গো মাই। তাইলে গফরে আসে আর আমি মুখ হারাইলো দরজার চিপাত উঠিয়া কই, "এই বেটা, তোর সমস্যা কিতা? বারে যা।" খরাফর ঘরো খরাফ অকল। খবিস কমবখতর লাগি আটা যায় না গাঁওর মাঝে। খবিস কমবখত, কমবখত অকল, কমবখত। খরাফর বাচ্চাই। আরে বাবা, ইনো উবাইলা কেনে তুমি? ইনো উবাইলা কেনে? আমরা যাইছি। না বেটা, উবাইলা কেনে? মারতো না কিতা বেটা? এলা তুমি আও। এ বেটা, তুমি রাখ। তুই আগে যা। তুই মেম্বার নি, তুই আগে যা। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ওই, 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 ওই। এই, মুসল্লি আমি। ও বা, হুনো, তুমি যে উঠিয়া কও বেটিন দেখলে তুমার অজু যায়গি, তাইলে অউ যে উবাইয়া তুমি আমার বউর মুখে চাইরায়, অখন কেনে তুমার অজু যায় না নি? কে চাইছে? তুমি চাইরায়? কে চাইছে? তুমি চাইরায়? কে চাইছে? আন্তাজি মাত মাতরায়, আমার অজু থাকে না, আমি নমাজো বারইতে অইলে বেটিন চকুর সামনে পড়ি যায়, আবার ঘুরিয়া বাড়িত যাওয়া লাগে, কিল্লি করতে করতে আমার ডেরামর পানি হুকাই গেছে, ফের ডেইলি তুমার বউ বারই যায় আমার চকুর সামনে দি, একটা দিন আমি মসজিদো যাইতাম পারি না। বাড়িত গিয়া আমি বেটির গেছে বেইজ্জত অই, গাঁওর ময় মুরব্বি অকলে আমারে বেইজ্জত করইন যে আমি মুরব্বি অইয়া, মুরব্বি অইয়া মসজিদো যাই না, কেনে মসজিদো যাই না, ইখান জানে না, একমাত্র বেটিন দেখলে আমার অজু যায়গি, তার লাগি আমি মসজিদো যাইতাম পারি না। পর্দা নিশি কইন্যাইন, পর্দার ভিতরে দাতাও কেনে বা বড় বড় মুখ দেখাই দেখাই বেটাইন্তর সামনে দিয়া, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, অজু যায়গি আমার। ও বা চাচা, আমি যুদি সারাদিন বাড়িত থাকি, ইউনিয়নর কাজ কিতা তুমি গিয়া কইরা দিয়া আইবায় নি? এ বান্দি, এই মেম্বার নি অইছস, গাছর গুটা অইছস না। বাবা কলম ধরে, বেজাগাত কলম ধরিয়া তোরে আনিছে আমার বউ করিয়া। আর আমি মহা বিপদ করিলছি তোরে মেম্বার নি বানাইয়া। চুপ থাক, চুপ থাক। হুনো চাইন দেবো, আমার বউ মেম্বার নি। তাই যুদি বারয় না, ইউনিয়নো যুদি যায় না, গাঁওত যুদি চক্কর দেয় না, তাইলে তো অইতো নায়। মানষে উঠিয়া কইবা তাইরে মেম্বার নি বানাইতে তারে কি কলা গাছ রাখলে ভালা অইলো নি? আর তুমি কেনে বা সোনা ডেইলি ডেইলি আমার বউর চকুর সামনে আইয়া পড়ো? আর তুমি বাড়ি থাকি কেনে অজু করি যাও? আচ্ছা, আইছো বালা, অজু গেছে কি মসজিদো গিয়া অজু করিয়া নামাজ পড়ো না কেনে? আমরা ইতা হিকাইতায় নি, হে? ও বেটা, আমি গাঁওর মুরব্বি, সব মাথা গুরুস্থানো যাইতে যাইতে এক মাথা রইছইন মন্তাজ আলী। কবে জানি আমার মালাকুল মউত আইবো, আমি কিতা লইয়া যাইতাম কয়বর, অউ চিন্তায় প্রতিদিন চিন্তিত থাকি মন্তাজ আলী। অজু করিয়া বার থাকি বারই আটায় আটায় সওয়াব মিলতো, কেনে তোর বউ আইয়া চকুর সামনে পড়ে আর অজু যায়গি। তোর বউ ডেইলি আইয়া, ডেইলি আইয়া আমার চকুর সামনে পড়ি যায়, আমি ঘরো গাইল হুনি, মাইনষে গাইল্লায়, মুরব্বি মানুষ, আইজ মরবায় না কাইল মরবায়, আইজ মরবায় না কাইল মরবায়। তুমি কেনে মসজিদো আও না?" আমি কই, "মনাইর বউ, কিতা এক মেম্বার নিছে, খালি বেটাইন্তর আগে আগে পড়ে আর আমার অজু যায়গি, অজু যায়গি, তার লাগিও তো। তোর বউরে কেনে ঘরো রাখস না, কেনে অন্য রাস্তা বায় দেওয়াস না? আমি যে রাস্তা বায় বারই বিসমিল্লাহ কইয়া, কেনে তোর বউ আমার চউখর সামনে বসে?" আস্তাগফিরুল্লাহ। হুনো রে বাবা, মাতলে তো উঠিয়া কইবারে মাতিলছি, বুঝছো? তুমিও বুড়া কম না, মানষে একটা কথা কয় না, আমল জানা দইলে খাইছলত জানা মইলে। তুমি তো বেআমল বুড়া, তুমি বিজাংড়া, বুঝছো? তুমি নমাজো যাইতায় না, ইতা বানা ধরো, বানা ধরিয়া আমার বউরে দেখিয়া তুমি বাড়িত যাও গিয়া নানান কথা কও তুমার বউরে, যে রাস্তাত বেটি দেখিলছি, অতার লাগি তুমার অজু গেছে, অতার লাগি নমাজো আইরায় না। তুমি অন্য রাস্তায় গেলে গিয়া তো অই যায়। তুমারে কে বা কারা কয় তুমি বালা মানুষ, তুমি তো আস্তা মনে শয়তান, বেআমল বুড়া। আস্তাগফিরুল্লাহ, এই, খবরদার কইয়া দিলাম, আমারে বেআমল লাগিস না, আমি একজন মুসল্লি, আমি একজন নামাজি মুসল্লি, আমার লগে ইতা করিস না। কেনে তোর বউ আমার আগে পড়তো কান্তা কথা, বউরে ঘরো রাখতায়, বউ ঘরো রাখতায়। তুমি বা চাও কেনে? তুমি বা চাও কেনে? আল্লায় চউখ দিছইন, পর্দা দিছইন, তুমি চলে যে চাইলে তো অই যায়। আমি একজন মুসল্লি। হুনো রে বাবা, নমাজো আইতা না করি, ইতা একটা বানা ধরো, একটা দুয়ার ধরো, বুঝছো নি? তুমার চউখ তুমি হেফাজত করিলাও না কেনে নিচে দি চাইয়া? কেনে? তুমি কেনে ইবায় ইবায় চাইতা, বেটি তুমি কেনে চাইতা? ও, বেটি যে রাস্তা বায় আটিয়া যায়, ইবায় ফাড়া পড়লে তো অজু যাইবো। ওই, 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 ইতা তুমারে কে কইছে? ইখান জানো? কে কইছে তুমারে, হে? হুনো, এখান কথা করি বাবা, আমার বাপ মরহুম কলমদর মারা গেছইন, অখনো পর্যন্ত গাউর মাইনষে আটে আর মাতে। উঠে ইসরফ বড় বালা মানুষ আছলা। তার মানে তোর বউ যাইবো রাস্তা বায়? যাইবো। যাইবো। 100 বার যাইবো। আমার নমাজ বন্ধ অইছে। কেনে বন্ধ অইছে? আল্লাহ, তুমি দেখিও বা দয়া। ই বেটারে বুঝাইতাম কিলা? আমার ডেইলি অজু যায় মনাইর বউর বায় চাইয়া। আমি যাচিয়া চাই না, আমার আগে পড়ি যায়। ওই দেখো, আমি চাইছি না, ওই দেখছো, ওই দেখছো, স্যার কিলা বেটা। ধুর বেটা। তুমি না, আমি যাইছি না। আমি যাইছি না। ওবা চাচা, ই রাস্তা মুখে আমি ডেইলি যাইমু, বুঝছো নি? ও বেটা, তোর বউরে মাততো না রে বা। দেখো চাইন। আমার অজু যাইবো গি, মাততো না কও। এমনে গিয়া তো তুই কেনে পরপুরুষর লগে মাতস বে? ওমা। কেনে মাতস? আমি মুসল্লি মানুষ। আমার বউ ই রাস্তা মুখা যাইবো, দেখি কে গিয়া আটকায়। ইবায় যাইতে পারতো না। ইখান সরকারি রাস্তা, দেখি কে গিয়া আটকায়। ইখান কুনু বাবাইতে রাস্তা না। আর হুনো বা, তুমারে বালা দিকে কইরাম। আমার বউর বদনাম তুমি যদি কুনু মাইনষর টাইন কইবা নি, জিফরা কাটি ফালাই দিমু, বুড়া ছিল না। তুমি আরশ আলীর গেছে, মতইর গেছে, অগুর গেছে, অগুর গেছে, আমার বউরে আটকার কইরা, তুমার বউরে দেখি তুমার অজু যার গি। ঠিক কইছে। আরশ আলী মতইয়ে। প্রমাণ আছে নি? প্রমাণ আছে নি? এ খবরদার কইলাম, একলা আইয়া মাতিলি আইবো না, আমি মুসল্লি। আমি একজন মুসল্লি। তুমি কিতা করবায়? আমি অভিশাপ। তুমি কিতা করবায় মিয়া? তুমি কিতা করবায়? কিতা করবায়? আইয়ো, ইয়ালে তো কিতা শুরু করছো? তুমি তোমার বাপর ঘরো। ইয়া আল্লাহ। তুমি তোমার বাপর ঘরো। হর, হর। আমার গুষ্টি গালা লইয়া আইয়া। তোমার বাপরে লইয়া। আমার গুষ্টি গালা লইয়া। তোমার বাপরে লইয়া। ইট ফেলা। তোমার বাপরে লইয়া। ইটার লগে শয়তান থাকে, ইট ফেলা। বাপর বাচ্চা। আচ্ছা, তুমি বাড়িত যাও। ইটার লগে শয়তান থাকে। দেখি যায়নি। কিতা দেখি? লাও না বাড়ি। চিনস না। কইলাম বাদ দিলে। চিনস না আমারে। আমি কত বড় রেজি, চিনস না। তো কিতা অইছে? বাপর বাচ্চা। এগু ধর গো। বাইরে আইনি। ইয়া। দেখো, চাই না, না, আমার হলো তোমার ওই নানি। আল্লাহ রে, সুন্দর ভালো লইয়া যাইরা বাড়ির মাঝে। কিতা? আমি মুসল্লি। এই, তুই মুসল্লি? জাগি। শয়তান, শয়তান। জাগি। ছি, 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 অত শয়তান আমার জীবনে আসি না। জাগি, আমার তুই মরি যা, যা বেটা। তোর কোনো গুলো গিয়া আমি তোর কোন বাপ লইয়া আইতে আই? তোর কোন বাপ লইয়া আইতে আই? আচ্ছা রে গো। বান্দি, তোমারে আমি নির্বাচন খারাপ করছি, আমি পাস করতে লাগছি। তোর আপর করি, তোমারে নির্বাচন খারাপ করছি। বইরো চলি, বইরো। আর কইও না রে বাবাই, ই মানুষটারে লইয়া আমি বড় একটা জ্বালার মাঝে পড়ছি। ওই দেখো না কেনে, ফুয়ারে থইয়া গেছইন গিয়া বারইয়া। হয় বেটাগুলোকে মাইর করবা, নাইলে বেটিগুলোকে মাইর করবা, বুঝছো নি? বুঝরাম, ও তুমি তারে ঘরো ঠিক করতায় পারো না নি? আচ্ছা, ইগু অত বিয়ামল অইলো কেনে, রাস্তাঘাটে গেলে মাইর করে, ও মনাইর বউর লগে বুলে রাস্তাত বেজাল করছে, ইতা করে কেনে গো? আর কইও না ভাই, ইতো লইগা তান খাইছলত। নামাজ রোজা করতা না করি, একটা না একটা বেজাল করি তাইন বাড়িত আইতা। আমারে কইছইন রে সোনা, আমি তানর লগে যাইতাম বুলে। আমি গেছি না রে সোনা। কি সুন্দর ইচ্ছা কইরা ও রাস্তার মুখায় মনাই আর মনাই বউ যাইবো, এরারে আটকাইয়া বুলে তেরের দিতা। ওটা কইরা তাই। আমি গেছি না। বেইজ্জত করতা বুলে আটকাইয়া। বালা করছত রে ভাই, বালা করছত। বেটার লগে গেছত না। বেটায় খালি খেট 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 করে। আমার যদি রে ভাই তনি তো নাই বালা থাকতো, তে আমি গেলাম অনে, দেখলাম অনে বেটায় কার লগে গিয়া বেজাল করে। দূর গুলাম বাচ্চা কুলানোর, এরে তোর আগ জিফরায় কয় খাই খাই আর খল জিফরায় না করে, তাবা মারিয়া ইন্দার করিলিম। আচ্ছা গো ভাবি, যে দরকারে আইলাম ও দরকার কই তোমারে, ও 2 সের চাল দও না কেনে, আনিয়া তোমারে দিলাই মনে। না রে বাবাই, আমি আর তোমারে চাউল দিতাম পারতাম নায়, কারণ আমিও বড় কষ্ট করি চলরাম। তোমার ভাইয়ে তেল আনলে পিয়াজ আনইন না, পিয়াজ আনলে ডাইল আনইন না, একটা না একটা মিস থাকে। আমি বড় কষ্ট করি চলরাম, তোমারে দেওয়া সম্ভব অইতো নায়। ভাই মনফর, তুই আমার উপর ঘরর ভাই, আমার কথা তুই বুঝলি না। আমি কলমদরর ফুয়া, যেসা জাগাত কলম ধরি না, তুই তো ইখান জানোস। 1.5 টেকার বেটা মন্তাজ আলিয়ে নানান কথা মাতিলাইছে, বেটায় উঠি আমারে কইছে, বেটার গুষ্টি গাড়া লইয়া আইবো। আমি উঠি দেখি তোমার কোন বাপ লইয়া আইতে আইও, দরকার লাগলে কুনাকুনি অইবো, বুঝছস নি? কিতা? তুই কামো, কামর গুষ্টি বেপারি বেটা, তুই আয় অখানো, বুঝছস নি? হে আমার বউরে লইয়া কথা কইরা, মুরব্বি বেটা অইয়া। ইয়া মাবুদ, কিতা গো? কিতা শুরু করছো তুমি? আমি বেটারে টাইম লইয়া সটাই আমি, জুরে লেতা দে। বিন্দাবো। আচ্ছা, আমি বেটারে টাইম লইয়া সটাই, বেটা তো কুনু চিনছে না, বুঝছস নি? চউখ মুজি বগলি শট দিমু। তুই তাড়াতাড়ি আয়। আমার গুষ্টির যে বা যারা আছইন তাড়াতাড়ি আয়। রাখ ফোন। ফোন রাখো। ফোন রাখ। আমি কুনতা বুঝলাম না। কিতা বুঝতে? বেটায় বালা এক কথা কই দিছে, বালা কথা। কথা লাগি বেটায় কিতা মানুষ লইয়া আইবো নি? ও দেখো। গুলামর ইয়াল্লা, মাইনষে কিতা কইবো? বেটা কইতো করে, তোরে আমি বারবার নিষেধ দিছলাম নি যে মেম্বারিত খাড়া অইস না, মেম্বারিত খাড়া অইস না, খাড়া অইয়া 3 মাইল লাগাইস না, 3 মাইল হামজাইস না। গুলামর ফুড়ি বিজাং দি। আমি কলম ধরর ফুয়া, বেচা জাগাত কলম ধরি না, জাগা বুঝিয়া কলম ধরি, চিনস নি? ইয়া আল্লাহ, ইয়া আল্লাহ, আর উলি দিও না। হুনো, মেম্বারনিত কিতা আমি খাড়া অইছি নি? তুমারে গাঁওর কতটি মানুষে আইয়া কুবুদ্ধি দিছে, কইছে কিতা আমি যুদি মেম্বারনিত খাড়া অই, তে তুমি টেকা পাইবায়। অতার লাগিও না তুমি আমারে মেম্বারনিত খাড়া করাইলায়। এখন সব দোষ আমার নায় নি? যাওরে দুখ, যাওরে দুখ, মনে অলান কইরা, পাগলা কুত্তা কামড়াইছে, বুতে মারিয়া ফেরতর হাওলা লাগাইছি না আমারে, বুঝছস? কলম ধরর ফুয়া, বেজাগাত কলম ধরিয়া তোরে মেম্বারিত খাড়া করি দিছলা। এর মাঝে তুই বেচ্চাতে 500 করিলে, বুঝছস? ও দেড় টেকার মন্তাজ আলীয়ে যেতা কওয়ার না, ছোট মুখে বড় কথা বেটায় কইলা। বেটায় উঠিয়া কয়, আমার বউ দেখলে বলে অজু যায়গি। মাই গো মাই, ফাঁক মুসল্লি এন্টাসরে মাইনষে কইন না নি। বেটা কুনতির কুন নমাজি অইলো? জীবনে দেখলাম না এক ওয়াক্ত নমাজো যাইতে, নমাজ পড়তো না করি, ইতা নানান কাহিনী করে। ও বেটার কাহিনী আমি ভাঙ্গিমু। বেটার কাহিনী ভাঙ্গিমু তো আমি। অইছে রে সোনা, চিল্লাইও না, হাউকাইও না, বুঝছো নি? বেটায় কইছে দিকে আইবো নি, বেটা আইতো অইতো না। ইতা সবতা বাদ দেও। এই বাছা, তুই মাতিয়ার মনাই মিয়ার মগজ করিস না গরম, বাড়িয়ে করমু তোরে নরম, ফাইলিবে পাবলিকর কাছে শরম। চুপ, খামোশ, বিয়াদব, কুনু বিয়াদবি না। ও যে উঠিয়া যে, তুই যে উঠিয়া কইরা আমারে, যে আমি কুনুগুরে ফোন দিতাম, গুষ্টিগারা আনাইতাম না। অখন যদি মন্তাজ আলীর গুষ্টিগারা যদি আক্রমণ করইন, তাইলে মনাই মিয়া উফ কইবার সময় পাইতা না, কলিমা পড়ার সময় পাইতা না, দম কুম্বা যে নিজে টের পাইতা না, বুঝছস? অতার লাগি আমার গুষ্টিগারারে আনাইরাম, চিনস নি? চিনস নি? টাইম লইয়া সটাই মন্তাজ আলীরে, বেটা তো খালি শরীলো আড্ডি, খালি চউখ মুজে বগলি শট। ইয়া আল্লাহ রে সোনা, তুমি কার লগে মাইর করতায়? ও মন্তাজ আলীর লগে নি? হুনো, বেটায় যুদি মাইর খায়, বেটার গুষ্টির কুনুগু আইবো নি? যাগো, বান্দি মেম্বারনি মনাই মিয়ার বউ সুমনা বেগম ফুতফুতি, হুন এখান কথা কই। কান ভরিয়া হুনিয়া রাখ, বুঝছস নি? তে আর যা, আমি আমার গুষ্টিগারার কুনুগুরে ফোন দিতাম না, আগে আল্লাহ বাদে যুদি মন্তাজ আলী আইয়া আক্রমণ করে, তুই লাঠির আগে থাকবে, বুঝছস নি? আমি আগলো দরজা লাগাইয়া বই থাকবো। আমি বিলকুল বার অইতাম না, আগে আল্লাহ বাদে মনো রাখি। হুনো, তারা যুদি হাছাও মানুষ লইয়া আয়, আমি আগে বারইমু। তুমারে আগে বার করতাম না, কারণ তুমি যুদি আমার আগে বারও না নি, তুমার যে মুখ, কমিন্দি গাইল ছাড়বায়, তুমারে তারা মারিয়া যাইবোগি। তুমার তো ই বাঘ নাই, তারার লগে মারামারি করতায়, তারারে মারিয়া তুমি খেদাইতায়, উল্টা তুমি মাইর খাইয়া ঘরো যাইবায়। আমি মাইর খাইমু, আমি মাইর খাইমু। তে খাই খাইবা। আমি মাইর খাইমু। আচ্ছা। চিনস নি আমারে? আগে আল্লাহ বাদে। মগজ দেখি ফালাইছি, মগজ দেখি ফালাইছি, চিনস নি? আমার বাপর কসম, মরা বাপর কসম। আচ্ছা। আগে আল্লাহ বাদে। তারা আইলে তুই বারইবি, আমি বারইতাম না। আচ্ছা, যাও। আমার যেহেতু গুষ্টিগারা কুনুগুরে আইছে। কই যাইতা তুমি? কই যাইতাম? তুমি না কইলা বারইয়া যাইতা। আমি বারইয়া যাইতাম না, আমি ঘরো থাকমু। আমি ঘরো থাকমু, বুঝছস? তুই ঘরো আইতে পারতে না, তারা যত সময় আইছে না। তুই ঘরো আইতে পারতে না। কিতা কও তুমি? দেখতে নি? দেখতে আমি তার লগে মাতিয়া পারমু নি? কইছেন আমি বেশি মানুষ। আমার গুষ্টির ইতারে এখানে বার করবার দিলে না। গুষ্টির ইতারে এখানে বার করবার দিলে না। আচ্ছা, শুনো, আমিও আগে খরাফর ফুড়ি, খরাফ নি? চিনস না? খরাফর ফুড়ি। খাইগিয়া ফোন দে এখন। ফোন খাইগিয়া দেবে। মোবাইল ভাঙ্গিলি মাসার মারি। হ্যালো, মনফর। বাবায় বেজাগাত কলম ধরি লিছলা, অতার লাগি মনাই মিয়া ই ফুড়ি বিয়া করে, তার ফুড়ি অই গেছে মেম্বারনি। তুই কুচা, সুলফি, জাটাল। কিতা অইছে? কিতা ডরাস? তুই অতা লইয়া চিনিস আর ভাঙ। ভাঙ্গিয়া লইয়া আয়। বাড়িত অখানো আমার দেশি মুরগা আছে, আমি তোর ভাবিরে দি আমি রান্দাইরাম, বিরিয়ানি বানাইরাম, অখানো আইয়া তুমরা ভাত খাইবা মাদানে। যুদি না পারে, যুদি বাড়িয়া যায় কি মন্তাজ আলীয়ে। তখন আস্তা গুষ্টি বদনামি অইযিবো, বুঝরায় তো। হ্যাঁ? তাড়াতাড়ি আয়, তাড়াতাড়ি আয়। দেড় টেকার বেটায় আমার বউরে লইয়া নানানতা মাতে, আমারে নানানতা কথা কয়। ও বুঝি নিবায়। বাবা কলম ধরে দুনিয়াত থুইয়া গেছে মনাই মিয়ারে, ও বুঝি নিবায়। গুলামর ফুয়ায়। এই, ও লাল মুরগগু জবো লাগা। জবো লাগা মুরগগু। দেখবে নে, আইতার গুন্ডামি জাহিলি ছুটাইলিমু। আমার আতো লাঠি থাকলে একবার হওয়া থাকবে মন্তাজ আলী। ওই, ওই। এ কত বড় হুমকি দিছে আমারে। ইট লই যাইবা। এই, টেনাই মিয়া গামছা দি টান মারি তারে মারি ফালাই দিব। জোয়ান অই গেছে, তরতরি করে দৌড় নে। আন্ডে কে বুড়ো অই গেছে, আটতারে না। কি তরতরি আটতা? যা না, বেশ না পারলে বুঝবা। ডাক দে। এ, মনাই। এ, মনাই, বারো। আয়, বারো যাই। আয়, বারো। বাবা, বারো যাই। না, বারো গেট লাগাই। এ, মনাই। বারো। বারো যা। বারো যা। এ বা। হ্যাঁ? যাই, যাই, না তো সুবহানাল্লাহ। ও ভাই, আয়, বারো। বারো যা। কত বড় সাপ। বারো যাই। বারো। ও ভাই, উঠি জিমু, বারো যা। লাগাই, লাগাই। আগুয়া। বারো গিয়া। আগুয়া। বারো। তুই আগুয়া, তুই আগুয়া। তুই আগুয়া, আবার রিক্সা। বারো গিয়া। আগুয়া, আগুয়া। বারো গিয়া। আগুয়া। কিতা অইছে রে বউ? কিতা অইছে? এ রে মনাই, বউর ঘর থাকি বারইয়া এখন অজু করছু না মন্তাজ আলী। বেটি থাকলে অজু যাইতো নায়। ও ভাই, আয়। ও ভাই, বারো গিয়া। বারো। এরে, ছাতি লামাও চাইন। লামাইলে কেসি দিব। ইয়া মাবুদ। ও চাচা, তুমি দেখি গাঁওর মানুষ লইয়া আইলা। বিষয়টা কিতা? আমি তো কুন্তা বুঝলাম না। তুই আগুয়া, তুই আগুয়া, তুই মেম্বার নি, তোর পাওয়ার আছে, তুই আগুয়া। তুই আগুয়া। জিগাইবার সুযোগ দেও তে। আগুয়া, আগুয়া। চাচা, বিষয়টা কিতা কও চাইন? মাই গো মাই, তাইন যেমন আসমান থাকি পড়ছইন, বুঝা যার কুন্তা জানইন না। রাস্তাত যে ডাকলায় গুষ্টি লইয়া আইতো তোর জামাইয়ে, আমি তো আমার গুষ্টি লইয়া আইছি, দেখি আয় মারাইয়া, আয় মারাইয়া, আগুয়া, দেখিস কিতা করে। ও, অউ যে রাস্তাত কইছলায় গুষ্টি লইয়া আইবায়, অউ তুমি গুষ্টি লইয়া আইছো নায় নি? দেখছত নি, দেখছত নি বান্দি, তোরে উঠিয়া, তোকে উঠিয়া কইছলাম, আমার হুফুরর ভাই মনফর তারে ফোন দেই, দিও তারে আনি, তুই উঠিয়া না না করায়। তুই না না করায়, দেখছত যখন বেটা আইছে, বেটার গুষ্টি লইয়া, এখন তোর বাপর বাড়ি ফোন দে, ফোন দে গুষ্টি লইয়া। উবাও রে গো, মুখ বন্ধ করো। এখন আমারে কিন্তু তুই মাইর খাওয়াইবি। আমি তুমারে মাইর খাওয়াইতাম কেনে? আমি থাকতে তুমারে কে মারতো? ওই আগুয়া। সাহস আছে নি কেউর মারতো? তুই আগুয়া, তোর পাওয়ার আছে, তুই মেম্বার, তুই আগুয়া। ইয়াল্লা। তোরে একটা চইলো নারী নির্যাতন মামলা ছাড়াই দিমু। বেটির ঘরে দেখতাম মস্তানি দেখা। এরে বাস, এই, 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 এরে, এরে। ও মন্তাজ, আমারে ডাকিয়া আনিয়া মাইর খাবাইলে নি? কিতা করতা বাজলো আমার, কিতা অইলো মাই? ও নাই, ও কিতা করলে বেটা? মুরব্বি মানুষরে ঠেলা মারি ফালাইলে। আল্লাহ, তাইন মারছইন না তো। কেজা তো মারছইন মন্তাজ চাচা। দূর যা বেটা রে, আমি খাইছি। আমি খাই না নি, আমি খাই না। মাত মারতো না। আমি মারছি, আমি মারছি রে বউ। ও তো, মিছা মাততাম ও কিতা, ও আমি মারছি। মিছা মাতো কিতা লাগি? বেটারে মারছি না, লাম্বা বেশি। এই মাইলর ফুড়ি, তুই আমারে ধরলে কেনে? জানোস না নি, মাইর ডাঙ্গা লাগলে ধরতে না, ধরাত গেলে মাইর খাই। যে পার্টিরে ধরবে, ও পার্টিয়ে মাইর খাই, মাইলর ফুড়ি, অখন যদি আমার মাথাত পড়ি দিত। ও বাবা। ও চাচা। ও বাবা রে, ও বাবা। আইও, ইনো আর মাইর করিয়া লাভ নাই। জোয়ানকে দেখাইয়া অইতো নায়, এক উইকেট পড়ি গেছে। এতে তুমি তুমাতানরে আনছি নি চেরা দেখবার লাগি। খসুরতে খসুরত, মুরিদানে সুন্নত, অকলর যে নিয়ত, আমারও নিয়ত, নিয়ত যখন বান্ধিলাম, তে তুমরা লাগলায় না। আইও, উবাই থাক তো, তামেশকিরর বাচ্চাইন কুবারি। ও চাচা রে, ও চাচা, আমার সারা শরীলে বিষ আর বেদনা। আমি যদি মাইর কুদানিত লাগি, আমারে উল্টা বুয়াইলিবো রে, ও চাচা। ওরে সোনা, তুমাতাইন দুইও ভাইর ঘরো জন্ম অইতা পারি, তুমিতাইন মাইরকুর। আন্ডা মাইরকুরর ঘরো মাইরকুর না। আন্ডারে জানো, ইতা মাইর ধরে তা জানে কই না। ভাগ্য সোনার মাই, দেখেন কি তোর জোয়ান খালি তুরুং তুরুং করে মাইর করতা করি। জান বাঁচাইতে অইলে আগ ভাগো। ও মনাই, বেটার গুষ্টির উইকেট একটা ফালাইছো তুমি। ফালাইছি। এর ভিতরে যাও, আমি ও বেটারে লইয়া না, আমি আর কিতা মাতো যাইতাম কি? আমি অখন যদি ঘরো ভিতরে গিয়া মাই, তারা উঠিয়া কইবো কি জানো নি? আমি ডরাইয়া ভাগিছি। আমি ডরাইয়া ঘরো ভিতরে ভাগিছি, আমি যাইতাম না। মানে, চাইরানি গুষ্টি গুষ্টি মাইর অইতো। মাইর অইতো, মাইর অইবো। কত বড় সাহস তাইন তাইন করছো নি? তাইন তাইন একজন মেম্বারনির বাড়ির সামনে আইয়া মেম্বারনির জামাইর উপরে আক্রমণ। আমি তো থানাত যাইমু। আমি তো দেখলাম তুই মারলে বেটারে। বালা করছি মারছি, বালা করছি মারছি। এ ভাই, ভাতিজা, ফুয়াইন ধরো না, বেগুরে আমারে ফালাইলো মারিয়া। তুমি চিন্তা করিও না ভাই, আমি মন্তাজ আলী উজবলুয়ার, এই এলাকার একটা ম্যাগনেট, লাঠি আতো থাকলে এক গাল হওয়ার থাকে। এই, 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 কপালটিরে লই যাও, কি যাও। আইজ তারে দেখবায় কিতা করি মন্তাজ আলী আমার ভাই ফালাই দিছে। লইয়া যাও, লইয়া যাও, ইলা যাইতা না মন্তাজ আলী। বুঝবায় রে, বুঝবায় রে। যাও, লাঠি পানি কষাই। এ, আয় মারাই যা, আয় মারাই যা। হকলটিরে লইয়াও, আমি মন্তাজ আলী, তারে আজি গাঁও থাকি, এই বাড়ি থাকি উচ্ছেদ।